আসসালামু আলাইকুম, আপনারা সব ভালা আছইন নি? আশা করি সব ভালা আছইন। আমিও আল্লাহর অশেষ রহমতে আলহামদুলিল্লাহ বেশ ভালা আছি। আইজ আমি আপনারার লগে নয়া আর একটা ভিডিও লইয়া আইছি, আশা করি আপনারার গেছে ভালা লাগবো। ভিডিও যদি ভালা লাগে প্লিজ ভিডিওতে একটা লাইক করবা, আর চ্যানেলো যদি নয়া অইয়া থাকইন সাবস্ক্রাইব করবা, আর না টানিয়া দেখার চেষ্টা করবা। সকালে খাওয়া দাওয়া আর কি কমপ্লিট করিয়া আর আমি আইছি এখন ফুল তুলাত। আর ইতে দেখতা পাররা নি কিলা সুন্দর সুন্দর ফুল, আজ জবা গাছ ভর্তি অই গেছে লাল লাল ফুলে। আর সাদা ফুলও আছে, কিন্তু সাদা ফুল নিয়ার না, আইজ খালি লাল ফুল নিয়ার। সাদা দিলেও ভালা অইলো অনে, কিন্তু আমি লাল নিয়ার, বেশ লাল আছে করিয়া লাল সারা তুলিলাইয়ার। আর সাদা ইতা থাকউক। লাল ফুল আর বুবুরে লইয়া আইছি, কইছি জুড়ি একটা লইয়া আইলাম, আর তুমি আর কি সারা ফুল অগুন তুলিলাও লাল ফুল। তাইন কইন না দুই একটা থাকউক, দেখতে সুন্দর লাগবো। আর বাদ বাকি অগুন লইয়া আইছি, মাত্র দুই চাইরটা আর কি রাখছি, আর বাদ বাকি লইয়া আইছি। আনিয়া খালি জিরা, মেথি আর আদা, খালি জিরা মেথি ধোয়া লাগে না তো, ইতা ধইয়া হুকাইলিছি। খালি জিরা আর মেথি, পিয়াজ বড় আর কি দুইটা, বড় বড় দুইটা কাটিয়া বারিক বারিক করি আর কি লইছি। এর বাদে আদা বারিক বারিক করছি। এর বাদে প্যারাশুট যেটা নাইকল তেল আছে ওটা লইছি, আর জবা ফুল ইগুন ধইয়া রেডি করি দিছি। আর এখন আর কি মেথি আর কি পিছিতরা, খালি জিরা পিছিতরা, হিলে বাটা পিছিলে আর রোদির মাঝে কড়া আছে, ইগুন ভাঙ্গিবো সহজে। তো কিছু আর কি ভাঙ্গিমু, অত একবারে মিহি গুঁড়া করতাম না, কিছু আর কি গুঁড়া করিয়া আর রাখি দিমু। কিছু দানাদার রাখমু, পুরাপুরি দানাদার করতাম না। তাইন আমারে দেখাইতরা, কইতরা দেখাইয়া অইছে নি। আমি কইছি না, থুড়া আর আর কি পিছিলে অই যাইবো। পুরা আর কি গুঁড়া অইতো না, আর একবারে আর কি দানাদারও রইতো না, মোটামুটির মাঝে আর কি রইবো। আর এখন আর কি গ্যাসর চুলার মাঝে আনিলাইছি কড়াই একটা দিয়া, প্যারাশুট তেল যতখান আছে, আমার ইনো তো তেল আরো বেশ দেওয়ার কথা আছলো, কিন্তু তেল আর কি বড় ডিবি নাই করিয়া, হুরু ডিবি করিয়া অগু দিলাইছি আস্তা, ইগুন আর কি পুরা ভর্তি আছলো, যতখান আছলো দিলাইছি, কতখান আছলো আর কি হিসাব কইতাম পারিয়ার না, অইলে আর পুরা দিলাইছি। এর বাদে দিছি পিয়াজ, আদা আর খালি জিরা, মেথি গুঁড়া করছি যেগুন অগুন দিছি, আর জবা ফুল ইতা তো ধইয়া দিছি, অতা থুড়া ছিড়িয়া দিতরা। আর সব আর কি দিয়া একখানো, আর বাদ বাকি কিচ্ছু দিছি না। অ্যালোভেরা দিলেও দেওয়া যায়, কিন্তু অ্যালোভেরার গাছ আছে, আর অইলে ইতার আর কি পাত্তা বড় বড় অইছে না, একদম হুরু পাত্তা ইতা। আর পাত্তা ইতা তুলিয়া আনি দিলে কুনু জেলও বার অইতো না, আর গাছ মরি যাইবো, এর লাগি আনছি না। আর ভালা করি আর কি এখন চামচ দি মিলাইয়া দিয়া কিছু সময় ঢাকনা দিয়া ঢাকিয়া রাখি দিছি। এর বাদে কুটুম আইছলা দুইজন ঘরো, আর তারার আর কি মেহমানদারিত লাগিয়া আর বাদে চাকনি দি আর কি চাকিছি, এর বাদে ফাউরি লাইছি কুন সময় আর কি কুন করতাম। তে কুটুম আবার তারার আর কি যত্ন করাত লাগি গেছলাম, আর বাদে চাকিতে সময় ফাউরি লাইছি, এখন ভিডিও করা আর ওলা রই গেছে। এর বাদে আর কি ঠান্ডা করিয়া পিয়াজ, আদা আর জবা সব আর কি চাকিয়া ফালাই দিছি, আর তেল অগুন বাটির মাঝে লইয়া এর বাদে ডিবি একটার মাঝে ভরিয়া আর রাখি দিছি। যেদিন দিমু গোসলর আগে দিয়া বাদে করমু। গোসল করিয়া আইয়া দিতাম না, গোসল করবার আগে দিমু, ভালা করি মাথার মাঝে চুলো আর কি দিমু, চুল গ্রোথ অয় আর সিল্কি অয়, এর লাগি আর কি বানাইলাম জবা ফুলর তেল। আর বানাইয়া আর কি ডিবির মাঝে রাখি দিছি। বিকাল টাইমে চাচি আম্মা বইন আর বইন ফুত আইছলা আর কি, তারা আর কি কিছু সময় আমরার লগে গফ ফফ করিয়া গেছইন। মা নাই আর কি, আর তারা আইছইন, বেশ ভালা লাগে আর কি, বইয়া গফ ফফ করছে কত সময়। আর আমার বইন গেছলো আর কি বাজারো, তাই আর কি বাজারর উদ্দেশ্যে গেছে না, গেছে আর কি ইসমাইলর ঔষধ আনাত ফার্মেসি। তারা আইতে সময় লেম্বু আনছে আর বেগুনও আধা কেজি লইলিছে। আর ইতা আর কি রাইত আর কি ভাইয়ে মাছ আনছইন 1 কেজি লইয়া। আর ই মাছ ইগুন 1 কেজি মাছর দাম আর কি 100 টেকা। অনবরত মানষে মাছ মাররা, মাছর দাম আর কি 100 টেকা, অতগু মাছ, অত ফারা মাছ। ইনো মাছর মাঝে বালিগড়া আর চানকিরা বেশিরভাগ। আর মখায় আর বালিগড়ায় কম, বালিগড়া মনে কয় 10-12টা, আর মখা মনে কয় ওলা, আর টেংরা দুই চাইরটা, আর বেশিরভাগ ইনো খালি চানকিরা। বানাইতে বানাইতে আর কি কিছু অর্ধেক বানাইছে, বাদে অর্ধেক রাখি দিছি ফ্রিজর মাঝে। আর বেগুন বানাইয়া আর কি ভাজি করি লাইছি আমি। বেগুনো শুধুমাত্র পিয়াজ, কাঁচামরিচ, লবণ, হলুদ গুঁড়া দিছি, আর সরিষার তেলো আর কি ফ্রাই করছি। আর আমি আর কি বেগুন ফ্রাই করিয়া শেষ করতেউ আর কি দেখি মাছ লইয়া আইছইন, বাদে মাছ অর্ধেক আর কি বানাইছে, রাইত 10টা পর্যন্ত আর কি বানাইয়া, তরকারি বানাইয়া, বা ইলা তো আর কি আরো আগে রান্দা অই যায়, কিন্তু মাছর বানানির চক্করে পড়িয়া অর্ধেক বানাইছি আর অর্ধেক ফ্রিজো রাখি দিছি। আর অগুন আর কি চাটনি করছি, কিছু আর কি চাটনি করছি আর কিছু ঝুল করছি, করিয়া দিছি, আর বাদ বাকি রাখি দিছি, কইছি আগামী দিন বানাইয়া আর এর বাদে আর কি ঝুল বানাইয়া খাইমু। আর এখন হেরান অই গেছে করি। আর এখন আমি লবণ দি মাখিয়া ভালা করি কড়াই একটার মাঝে কুলাত দিলাইছি। এর বাদে আর কি কাঁচামরিচ আর পিয়াজ দিয়া, লবণ দিয়া ভালা করি মাখিয়া আর কি চাটনি করছি, করিয়া বাইরে দিছি। আর আমরা তো সবে খাইলিছি এর আগে, শুধুমাত্র তাইন খাইছইন আর ইসমাইলে, আর মা তো ঘরো নাই, আর খালি তাইন আর ইসমাইলে খাইছইন। আর আমি এখন রবিবারে আর কি, বাজু থাকি আর কি, এখন থাকি আমি রবিবারর ব্লগ দেখাইয়ার। রবিবারে যে দাদায় লইয়া আইছইন, গ্লাস চাইছি, বাটি চাইছি, সব চাইছি, কিন্তু চাইয়া রাখি আর তানে কইছি আর কি নির্দিষ্ট একদিন তারিখ আর কি কইয়া দিছি, অউ তারিখে আইও, তে আমরা লইমু। গ্লাস ইগুন অলা সুন্দর আছলো, শাওয়ার সেট ইগুন বেশ সুন্দর, ভারী আর কি গ্লাসর সেট সব। আর আমার ইচ্ছা আছলো আর কি লইবার, কিন্তু টেকা নাই করি আমি পারছি না লইতাম। আর এর আগে আর কি শাইমায় নিছে, শরবতর আর কি এক সেট, আর বড় আর কি ড্রাম একটা নিছে প্লাস্টিকর। 100 টেকা, 100 টেকা করি মনে কয় 200 টেকার আর কি নিছে। গ্লাসর সেট মনে কয় 200, আর ড্রাম ওগু মনে কয় 100, তাই নিছে ঘরো। তাইর অগুন দেখি আর কি খুশি করি আমি আর বুবু আইছে কইছি, তাই কইছে, "আবু আছইন দাদা, তুমরা গিয়া দেখতায় পারো।" বাদে আমি আর বুবু আইয়া বাটিও দেখছি, আর শাওর সেট, গ্লাসর সেট ওটা দেখিয়া আর কি কইয়া গেছি, নির্দিষ্ট একটা তারিখ দিছি, আইও ওদিন। তে ওদিনর অপেক্ষায় আছি, এর ভিতরে আমরা টেকা জোগাড় করি রাখমু। টেকা যদি ঘরো থাকে আর কি ফট করি লওয়া যায়, নাই করি আর কি আমরা কইয়া দিলাম। আর ঘরো আইয়া দেখাইয়ার তো ঘরো এর আগে তাই ইগুন আনি লাইছে, কিন্তু আমি ইগুন না দেখাই আর কি আমরা গিয়া দাদার লগে আর কি মাতাত গেছি গিয়া কুন দিন আইতা অখন কওয়াত। বাদে আইয়া দেখাইয়ার তো তখন তো গ্লাসর সেট কিলা সুন্দর লাগের, ভালা লাগের। ইলা ইলা আর কি হ্যান্ডেল আলা সেট আমি বেজান লোকাল দোকানো, বিশাল মার্কেটো খুঁজাইছি কিন্তু পাইছি না। আর এখন পাইয়া আর কি বেশ খুশি লাগছে আর কি, সারা খুশি অইছইন, কইছইন হ্যান্ডেল আলা আর কি গ্লাসো ধরিয়া শরবত খাইবার বেশ দিনর ইচ্ছা আছলো, আর আইজ আর কি আশা পুরিছে, ইচ্ছা পুরিছে। তাও আমরা জানি না, তাই একটা লইয়া ঘরো আইয়া হামানিয়ে ও দেখলাম, আর বাদে দেখলেও দেখলাম অনে ঠিক আছে, কিন্তু হঠাৎ আর কি দেখিয়া বেশ খুশি লাগছে আর কি। আর এগুর মাঝে আমি মনে করছি আর কি চাউল জারিয়া ভালা করি সুন্দর করিয়া ডিবি ভর্তি করি রাখি দিমু। আর ও ডিবি ওগুত নানি 6.5 কাঠি চাউল জারিছে, মানে 13 কেজি চাউল, 13 কেজি চাউল ও ডিবি ওগুর মাঝে আটিছে, আন্দাজ করইন কতখান বড় আর কি ডিবি গু। তা এখন আর কি ও এগু অইলো আমরার মেজারমেন্ট আর কি চাউলর ডিবি, ওগুদি ফরাস ভিজাই, ওগুদি ফরাস ভাজি, ফরাসর তরকারিও বানাই, ওগুদি খালাইর তরকারিও বানাই, ও ডিবির মাপ দিয়া, আর চাউলও নেই ওগুর মাপ দিয়া, এগু আমরার মেজারমেন্ট ডিবি। ওগুর ডিবির চাউলর আর কি ড্রামর ভিতরে রাখি দিয়া, আর এগু প্লাস্টিকর ড্রাম, 13 কেজি আটে চাউল, ও আন্দাজ করইন। এখন আর কি এগু জারি আর কি চাউল জারি এগুর ভিতরে থই দিলে আমরার পুরা আন্দাজ অইবো, এগুর মাঝে 13 কেজি চাউল আটে। তে আমি আর কি ভরিয়া ফার্নিচারর মাঝে আনি কলসর ধারো রাখি দিছি। ফাঁক করে আর কি চাউলর ড্রাম রাখতে ভালা লাগে। আর এমনে আর কি আমরা আর কি টিনর ট্রাঙ্ক আনছইন, আর ইতাত খালি খুতি অই যাইন, ফুক অই যাইন চাউলর মাঝে, এর লাগি আর কি ট্রাঙ্ক এগু নিয়া বারে ফালাইছইন মায়। কইছইন আর ট্রাঙ্কর কাম নাই, জিনিস আর কি প্লাস্টিক ভরিয়া থইতে থইতে বাদে কইছইন ট্রাঙ্কে এক জাগা জুড়িয়া বই রইছে, ও নিয়া তাইন এগু এড়া তিটা মারি ফালাই দিছইন। বুবুর আতর আর কি লেম্বু শরবত বেশ মজা অয়। বুবুরে রিকোয়েস্ট করছি, শরবতর সেট আনছে অইলে এখন শরবত খাওয়াও। কইছইন, "আচ্ছা, কড়া রইদ আছে, দরু দিলে, দরু দিয়া আইয়া আত মুখ পা ধইয়া একবারে আর কি হামাইমু পাকঘরো।" মাঝে তাইন দরু কিছু রোদিত দিছইন, দিয়া পুরা দিছি না আর কি, অর্ধেক দরু আর কি রোদিত দিছি, বারিক বারিক চাইয়া। এখানে এখন তো গ্যাসর চুলা বানাই আর কি, গ্যাস শেষ অই গেছে করি এখন মাটির চুলাত রান্দা লাগের, আর গ্যাস এখন আনা সম্ভবও না। এর লাগি আর কি মাটির চুলাত রান্দিমু তো কুনু অসুবিধা নাই, বেশ আরাম করছি। এখন আর কি দরু দি রান্দিলে অত কষ্ট অইতো নায়। আর দরুও হুকনা আছে, আগুন ধরবো, অত কঠিন লাগতো না আর কি, খুব কম সময় আর কি আগুন ধরে। তো দরু রোদিত দিছইন, রোদিত দিয়া মুখ আত পাও ধইয়া আইছইন। এখন আর কি আইয়া একটা লেম্বু দি শরবত বানাইতরা। নগদ যে সময় বাজার থাকি আনছে, এই সময় চাচি আম্মা বইন আছলা, কইছলাম শরবত বানাইয়া তারারেও দিমু, অতিরিক্ত গরম লাগের। আর জানো তো আস্তে আস্তে করে তো লেম্বু শরবত খাইলে একটা আরাম পাইমু। তে ঠান্ডা পানি দি তারারে দুইটা লেম্বু দিয়া আর কি শরবত বানাইয়া দিছি, কিন্তু বুঝা গেছে লেম্বুর মাঝে কুনু রস নাই। আর যেই মাত্র ফ্রিজো থইয়া এগুন আর কি বেশ সময় গেছে, একদিন গেছে আর কি, এগুন ফ্রিজর ঠান্ডায় এগুন টসটসা অই গেছে, এগুন তো রস আর রস। এখন এক লেম্বুর আর কি তিন ভাগ দেওয়ার বাদেও দেখা যায় টেঙ্গা আর কি, এক মগ পানি অর না। আর গতদিন এগুন আর কি জো অই গেছে, দুইটা দেওয়ার বাদে বুঝা গেছে মোটামুটি টেঙ্গা এগুন, অত বেশ শরবত এগুন তো, জো লেম্বু এগুন তো অত রস আছলো না। এখন তিন ভাগ দিছইন, আর এক ভাগ আমারে আর ইসমাইলরে দিছইন, কালা লবণ আর সাদা লবণ দি মিলাইয়া আমরা আর কি পিস পিস করি দিলাইছইন তো আমরা দগে খাইছি। আর আমরা দগে ইলা আর কি পিস করা লেম্বু খাইতে বেশ পছন্দ করি, এর লাগি আমরারে দিলাইছইন। আর তিন ভাগ দিয়া শরবত বানাইছইন, লবণ আর চিনি দিছইন। লবণ দিয়া আর কি শরবতর মাঝে লবণ দিলে আর কি খাইতে বেশ মজা লাগে, এর লাগি লবণ দেইন। আর লবণ দিয়া চিনি দিয়া, আর চিনি এমন ভাবে দিছইন লেম্বুরে যেলা আর কি, লেম্বুর টেঙ্গারে যেলা আর কি ব্যালেন্স করে, ও মাপে দিছইন আর কি। কিছু টেঙ্গা টেঙ্গা অইতো, আবার মিঠা অইতো, দুইটা মিলাই। আর বুবুর আতর শরবত এগুন বেশ মজার অয়। যতউ আর কি লেম্বু শরবত, লেম্বু আনা অউক না কেনে, তাইন বানানিউ লাগে। আমরা আর কি বানানি জানলেও আর কি বানাই না, আমরার গেছে পারফেক্ট অয় না। তাইন কুনুখানে দেইন আর কি দিলে বেশ মজা অয় লেম্বু শরবত, এর লাগি আর কি তানে রিকোয়েস্ট করছি। আর ইসমাইলে কর, "আমার গেম ওগুতা তুমি দেখাও না, আমার খেলা ওগু তুমি তানে, তুমি ভিডিও করো না, তারারে দেখাও না, এমনে কততা ভিডিও করো।" এর লাগি আর কি তার গু আমি কিছু ভিডিও করছি। এর বাদে এখন দেখইন তো তিন ভাগ দিছইন, দিয়া এখন গুলি লইতরা। আর সবরে আর কি দিছইন। আর ইনো ছয়টা গ্লাস সাজাইছইন। আর মনো করছি আইজ রবিবার তো ভাই বাড়িত, বাদে উনি ফোন করিয়া শরবত আর কি রেডি করিয়া ফোন করছি, ভাই কইন আমি ইনো নাই, আমি টাউনো আইছি, বাদে আইমু। আবার আমি বাদে কিতা করমু, আমরা দুইটা আর কি গ্লাস বাটাবাটি করি খাইলিছি। আমরা ঘরো চাইরজন, আর মা তো নাই নানি বাড়িত। আর ভাই গেছইন গি টাউনো, আমরা বাদে দুই গ্লাস আর কি বাটিয়া, আর চাইরো কিছু কিছু খাইয়া অর্ধেক করিয়া বাদে দুইটা গ্লাসর আর কি বাটাবাটি করি খাইলিছি সবে। আমরা যে চাইরজন আছি আর কি, আর দুইটা বাদে ভাই রাইত আবার বাদে তানে বড় একটা আর কি গ্লাস দিয়া দিছি। আমরা তো মনো করছি রাইত আইবা, বাদে না, তাইন মাদানে আইছইন। মাদান কুন টাইমে, 3টা 4টার সময় তাইন বাড়িত আইছইন। বাদে তানে আর কি অত দুইটা গ্লাসে আর কি যতখান অয়, ওলা আর কি তান একটা আর কি বড় গ্লাস একটা আছে, তান ইগু হ্যান্ডেল আলাও, তানে হগুত আর কি তান হগু ভর্তি করিয়া দিছি। দেখাইমু আর এক ভিডিওর মাঝে, তান ইগু আরো বড়। ইতা গ্লাসর আর কি দুইটা তিনটা, আড়াইটা অই যায়, দুইটা না আড়াইটা অই যায়, আড়াই গ্লাস অয় তান গ্লাস ইগে। তান হগু ভর্তি করি দিছি, বাদে তাইনও খাইছইন। আর তাইন আইতে সময় আমরার লগে মতিচুর লাড্ডু আনছইন। এমনে আমরা মতিচুর লাড্ডু আমরা লোকাল দোকান থাকি আনিয়া খাই, অত বেশ মজা নায়। তাইন একবারে আর কি মিষ্টির দোকান থাকি আর কি আনছইন মতিচুর লাড্ডু, অত বেশ মজার আর কি, ইগুন কিতা কইতাম। ছয়টা আনছইন, আমরা একটা একটা করি খাইছি, আর ইসমাইলে দুইটা খাইছে। বেশ মজার আর কি লাড্ডু ইগুন আছলো। আর অউ দেখইন তো লেম্বু আর কি পিস পিস করি দিছইন, আমি খাইয়ার আর হেও খার। হে কর, "তুমি বেশ খাইও না, আমার লগে আনো।" আর বাদে আমি দুই তিন পিস খাইয়া বাদে তারে দিলাইছি। আর ভাই আর কি গুয়া খাইতে কষ্ট অয় করি আমি সব গুয়া ছুলাইয়া আইনা একটা আর কি ঝুড়ির মাঝে রাখি দিছি। যে সময় ভাত খাইয়া উঠইন আর কি তুকাতুকি করা লাগে, এর লাগি আর কি ছুলিয়া রাখি দিছি। কইছি বানাইয়া সুন্দর করি একটা প্লাস্টিকর মাঝে বেশ করি ভরিয়া রাখি দিমু, তে খাইয়া উঠার বাদে আর কি কষ্ট অইতো না। আর যে সময় আর কি খাইয়া উঠইন পানদানো দিলাইলাম আর কি সহজে অইগেলো। ইলা করিয়া রাখি। এখন আর কি কয়দিন থাকি ঝামেলা করা যার না। ইসমাইলে পালঙ্গর আর কি ফাটি তুলিলাইছে, তুলিয়া প্লাইউডর মাঝে বইয়া খেলার, কত সময় ফ্লাইট দিয়া খেলার, আর কত সময় ইখান আনিয়া দিছইন মনে হয় আমার বইনে বাবায় আর কি আনিয়া দিছে না। আমার বইনর লগে একদিন গেছলো টাউনো, তাই আনিয়া দিছে, তাই লইয়া দিছে আর কি, হে লগে গেছলো। আর এর আগে একটা দেখছইন নি, ইখান আমরার লোকাল এক দোকান থাকি আর কি মায়ে লইয়া দিছলা, গেছলা আর কি দোকানো, বাদে আইতে সময় তারে অখান লইয়া দিছে না, পছন্দ করছে করিয়া। আমি চা বানাইয়া আনিয়া দিছি, বুবুয়ে তুরবা চিত্রা আর কি চা অনো বইয়া বইয়া খাইলিলাম, আমিও খাইলাম, আর কি তিনো বইনর চা লইয়া আইছে, মনিরে দিছি দুধ বানাইয়া। আর ই তুরিগু আমরার ভাবি একজনে দিছইন, কইছইন আর কি খাইবার লাগিয়া নেওগি। আমি মনে করছি বেচিছইন মনে করি, জিগাইলাম গো কত দাম, কইছইন না এমনে দিছে খাইতা করিয়া। বাদে আর কি বুবুয়ে কইন, তো রোদির মাঝে কুনু কাম করা যায় না, হুতাও যায় না, বওয়া যায় না, তে তুর অগু দিলে আমি বাছিলাইমু। বাদে অগু তাইন বাছিছইন, বাছিয়া আর রেডি করিয়া দিলাইছইন। আর এর বাদে আমি আনিয়া মাটির চুলার মাঝে সিদ্ধ বওয়াইছি, সিদ্ধ করি দিছি। এখন তাইন আর কি কাস্টারর গাইলর মাঝে এগুন ছেঁচিয়া ভর্তা কররা। তুরিগুন আর কি সিদ্ধ দিয়া, এর বাদে কাঁচা মরিচও আর কি ছেঁচিয়া জো করছইন। তুর আর কাঁচা মরিচ আর পিয়াজ দিছইন আর লবণ দিছইন, দিয়া বালা করি মাখিতরা। ইনর মাঝে মাছ কুলা দিলে, বড় মাছ অউক আর বালিগুড়া মাছ অউক, চেং মাছ অউক, দিলে আর কি বেশ মজা অইলো অনে, কুলা দিয়া আর কি লগে, তুরর লগে চাটনি করলে। কিন্তু মাছ নাই করিয়া আর কি শুধু লবণ, কাঁচা মরিচ আর পিয়াজ দিয়া আর কি বালা করি মাখিলাইছইন, মাখিয়া রেডি করি রাখি দিছইন। ভাই যদি আইন দিন, আমরা তো জানি মাদানে আইতা না, রাইত আইবা। বাদে দেখি তো মাদানে আইছইন, কইলাম তো অগুন থই দেই, তাইন আইলে খাইবা। বাদে হাছাও তো মাদানে আইছইন, আইয়া খাইছইন অগুন। রবিবার করি আর কি খেয়াল করি মাদানে রান্ধা লাগে, তাইন বাড়িত থাকইন, আর না অইলে তো আমরা খাই না, আর তাইনও খাইন না, খাওয়া পড়ে না। গত দিনর মাছ কিছু রইছলো আর কি, অগুন বানাইয়া সুন্দর করি ধইয়া আমি এখন আর কি ঝুল বওয়াইছি মাটির চুলার মাঝে। আর এখন সব সময় মাটির চুলার মাঝে রান্ধি, আর গ্যাসর চুলা শেষ অইগেছে, হঠাৎ আর কি গ্যাস শেষ অইগেছে, এর লাগি আমরা মাটির চুলাত আইছি। আর দুরুও তো হুকনা রোদির মাঝে দিছি, মনে কইলাম আর গ্যাস গেছে গি তো ঠিক আছে, কষ্ট পাওয়ার কিচ্ছু নাই, দুরুও শেষ অইযিবো। আর মাটির চুলাত রান্ধা অইবো, অইলে অতিরিক্ত গরমর সময় রান্ধিয়ার বেশ কষ্ট অর, আজাবে আর কি রান্ধিয়ার। আর এখন রান্ধি আর কি খাওয়াই রেডি করি রাখি দিছি। আর আমরা আইছি, আমরা তো আর খাওয়া লাগের না, চা দি বিস্কুট দি খাইয়া এখন আমি সড়কর সাইডে দিয়া আইছি, অনো মাটি নেওয়াত। বুবুয়ে কুড়ি কুড়ি মাটি দিতরা বালতিত ভরি ভরি, আর আমি নিয়া দিয়ার। আর কইনা মনো কাঁকরোল ধরছে দেখিয়াই। কইছি এখন নগদ নিতাম না, আগামী দিন নিমু, আগামী দিন মনি স্কুল যাইবার আগে পাড়িয়া নিমু গিয়া, তে হে খাইয়া স্কুলো যাইবো। আর হে তো মসুরির ডাইল, ফরাস ডাইল ইতা খায় না। আমরা আর কি ফরাস ডাইল ভিজাইয়া রাখছি, কইছি আগামী দিন খাইমু, রাইত ভিজাইয়া রাখি দিমু, আর আগামী দিন আর কি খাওয়া যাইবো। আর হে তো খাইতো না, তে তারে অগুনতে খাওয়াইয়া স্কুলো দিমু। এর লাগি আর কি নিয়ার না, কইয়ার চাইয়া যাইয়ার, কইয়ার আগামী দিন নিমু। আর বাদে উঠানো আইছে, উঠানো সব বইয়া বইয়া মাটি আনছে, তাইন কুড়িয়া দিছইন। আর এখন আইয়া আমি বইছি দাড়ির সিঁড়ির মাঝে, আর তাইন অগুন কুড়িয়া নরম কররা। করিয়া এর বাদে আর কি গামলা একটা ভরিয়া অনো আর কি চেরা লাগাইবার লাগি বিচি আর কি হারাই হারাই রাখি দিমু, চেরা উঠার বাদে নিয়া বন্দ দিমু বা অন্যান্য জাগাত নিয়া দিমু। এর লাগি গামলা ভরি আর কি রেডি করি রাখি দিয়ার। আর চিচিঙ্গার চেরা, কদুর চেরা, যত ধরনর চেরা আছে দিবা অনো। আর বাদে থুড়া বড় অইয়া আইলে নিমু গিয়া, নিয়া অন্য জাগাত গুঁড়ো করিয়া দিমু। এখন দেখইন তো গামলা তাইন রেডি করি লইয়া আইছইন, একটা বালতি তাইন ফালাইছইন। আর বাদ বাকি সব আনিয়া, আমি আনিয়া আর কি ভর্তি করছি। বাদে তাইন আর কি সমান করি সুন্দর করি বিচি আর কি হারাইয়া দিছইন। আর এখন ইনো উঠানোর আগে আর কি গুড়ে গু দিছলা, দিয়া নাগাডুদা বা মোগলাই বাকরর গাছ দিছলা, ইনো বেশ অয় না করিয়া মোগলাই বাকর ইগুন তুলি লাইছইন। তুলিয়া আর এখন টায়ার অখান বওয়াইছইন। ইখান ভাইর আর কি স্কুটির আর কি টায়ার এখান নষ্ট, পাংচার অই গেছলো করিয়া আর কি, তাইন অখান আমরারে দিলাইছইন না, নয়া টায়ার লাগাইছইন। আর মনিরে দিছলা খেলাইবার লাগি, হে কয়দিন রাখছে, আর এখন কয় ইখান দি খেলানি যাইতো না, ইখান গুজা অওয়া লাগে, ইখান বেশ হুরু টায়ার, সাইকেলর টায়ার ঠিক আছে, ইখান টায়ার আমার লাগি স্যুট করের না, বাদে অখান দিলাইছে আমরারে, আমরা অখান আর কি উঠানো গুড়র মাঝে দিয়া আর মাটি দি ভর্তি করি আর কি দিলাইছি, গুড়র মতো অইবো, কিছু রুয়া যাইবো। এখনো রুইছি না, মাটি দিয়া আর কি সুন্দর করি গুড় বানাইয়া রাখছি, বাদে রুইমু। আর গামলার মাঝে এখন তাইন বিচি আর আইয়া সব দিলাইতরা। আর আমরা অনো গামলাত আর কি বিচি লাগানিত রইছি, হঠাৎ ভাই আইছইন। আইতে সময় আমরার লগে তো কইলাম না, মতিচুর লাড্ডু আনছইন। ই লাড্ডু ইগুন বেশ মজার আছলো, ভাইয়ে তারে দিছইন। আর হে এগুন ঘরো লইয়া যার, কর আও ঘরো খুলিমু। আমি কইছি না, অউ অনো বইয়া খুলিলা, অত গরমো আর ঘরো যাইতাম না। এখন বাজের 4টা, 4টার সময় আর কি হে গোসল করিয়া আরছে, বুবু আর আমি গোসল করার বাকি রইছি। কইলাম, আচ্ছা, লাড্ডু খাইয়া একবারে গোসলো যাইমু গিয়া, গিয়া করিয়া বাদে ঘরো আইমু। শনিবার আর রবিবার দুই দিনর ব্লগ মিলাইয়া আমি আপনারার লগে ভিডিও শেয়ার করছি। আশা করি আজকুর ভিডিও আপনারার গেছে ভালা লাগছে। আইজ অনো থাকি বিদায় লইলাইয়ার। আসসালামু আলাইকুম, আল্লাহ হাফেজ।